ระพุทธบาทจำลองของพระสัมมา องค์พระศาสดาพุทธบูชากราบไหว้ เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายก๋านธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง ญาติโยมก็จะต้องทำหน้าตี้ของใผของมัน หน้าตี้ก็คือก๋านได้มาประพฤติปฏิบัติ บ่ผิดหลักผิดธรรมกำสอนของพระพุทธเจ้า ตื่นเจ๊าญาติโยมต่างคนละต่างมีหน้าตี้ของใผของมันตี้จะพึงกระทำและปฏิบัติ พระเจ้าพระสงฆ์อยู่ต๋ามวัดวาอาราม สัญญาระฆังตื่นนอนขึ้นมาก็ไหว้พระสวดมนต์แผ่เมตต๋า ออกรับบิณฑบาต กวาดทรายดายหญ้าดูแลวัดวาอาราม ถ้าเป๋นวันพระวันศีล ตุ๊เจ้าพระสงฆ์ก็ไปหื้อศีลหื้อปอนแก่ศรัทธาญาติโยม นี่เป๋นหน้าตี้ของตุ๊เจ้าพระสงฆ์ ญาติโยมก็มีหน้าตี้ หน้าตี้ของจาวบ้านเซาะว่าหากิ๋น หน้าตี้ตี้จะไปทำบุญสุนทาน วันพระวันศีลนี่อย่าได้ไปขาดเน่อญาติโยมเน่อ คือไปวัดไปวาจ๋ำศีลกิ๋นตาน เนี่ย ประเดี๋ยวนี้ช่วงนี้อาตมาภาพก็เปิดโอกาสหื้อศรัทธาญาติโยมได้ร่วมกั๋นไปประพฤติปฏิบัติธรรมวันเสาร์ ทุกวันเสาร์เนี่ยญาติโยมตั้งแต่ 9 โมงเถิง 11 โมงเกิ่ง ณ ตี้สำนักปฏิบัติธรรมแห่งตี้ 21 ของจังหวัดเชียงใหม่ ตี้สำนักวิปัสสนาน้ำบ่อซาวา ก็ขอเจิญจวนญาติโยมป้อออกศรัทธาสาธุชน บ่ว่าใก้บ่ว่าไก๋ หื้อได้ไปร่วมกั๋น ไปฮู้จักมักคุ้นไหว้พระสวดมนต์รับศีล เจริญสมาธิภาวนา เดินจงกรมแผ่เมตต๋า พร้อมกั๋นนั้นเฮาก็ยังมีอาหารก๋านกิ๋นต้อนรับญาติโยม บางท่านก็นำอาหารก๋านกิ๋นสำรับกับข้าวไปเปาะไปฮอมกั๋น แต่ตางวัดก็ได้จัดเตรียมไว้เป๋นบางส่วน น้ำชากาแฟ ถือว่าเฮาไปร่วมกั๋นเนี่ยญาติโยม ได้เถิงอาหารใจ๋และก็อาหารก๋ายตวย เนี่ย เผือกข้าวตอนน่ะญาติโยมเน่อ บ่ใจ้เมิน เผือกข้าวตอน 9 โมงเถิง 11 โมงเกิ่ง รับประทานอาหารว่างแล้วก็ปิ๊กบ้านใผบ้านมัน ตี้อยากจะหื้อไปเนี่ยญาติโยมก็เพราะว่าอยากจะหื้อได้ฮู้จักหลักแนวในก๋านประพฤติปฏิบัติ เถิงแม้ว่าเฮาบ่ได้อยู่ประจ๋ำ ได้ปฏิบัติเป๋นประจ๋ำ ฮู้จักหลักแนวในก๋านดำเนิน ในก๋านประพฤติปฏิบัติแล้ว ญาติโยมก็สามารถตี้จะนำไปประพฤติปฏิบัติ ในเคหสถานบ้านจองของเฮา เฮาบ่จ๋ำเป๋นจะต้องไปวัดวาอารามก็ได้ เพราะมันไปยากมายากในปัจจุบันเนี่ย นี่ก็ผ่านมาอยู่สามเสาร์ละ บางท่านบางคนก็ต่างเอาแม่ไป เอาใส่รถยนต์รถเครื่องไป 11 โมงเกิ่งเตี้ยงก็ไปฮับ นี่ก็ถือโอกาสหื้อเปิ้นได้สร้างบารมี ลูกๆ หลานๆ ได้จ้วยส่งเสริมป้อแม่ ไปสร้างบุญสร้างกุศลสร้างบารมี ลูกหลานก็ได้บุญได้กุศลตวย ป้อแม่ก็มีจิตใจ๋อันอิ่มเบิกเบิกบาน อิ่มเอิบเบิกบานกับก๋านสร้างบารมี กำว่าบารมีก็คือก๋านสร้างบุญ ญาติโยมเน่อ ก๋านสร้างบุญนั้น บุญเป๋นจื้อของความสุข เฮาต้องเซาะแสวงหาบุญคือความสุขเนี่ย บุญจะเกิดขึ้นได้ จะต้องอาศัยก๋านกระทำ เรียกว่ากิริยาแห่งก๋านทำบุญ กิริยาแห่งก๋านทำบุญนั้นญาติโยม มีสามประก๋าน เรียกว่ากิริยาวัตถุสาม หนึ่ง บุญเกิดจากก๋านให้ทาน สอง บุญเกิดจากก๋านรักษาศีล สาม บุญเกิดจากก๋านภาวนา ทาน ศีล ภาวนาเนี่ย เป๋นหลักใหญ่ตี้เฮาชาวพุทธตังหลายตี้จะพึงประพฤติปฏิบัติ เป๋นหลักใหญ่ เป๋นหนตางหื้อเกิดบารมีและบุญได้อย่างดียิ่ง เพราะฉะนั้นก๋านหื้อตานจึงเป๋นหน้าตี้ของชาวพุทธ ก๋านรักษาศีลก็เป๋นหน้าตี้ของชาวพุทธ ก๋านได้บำเพ็งเจริญสมาธิภาวนาก็เป๋นหน้าตี้ของชาวพุทธ ทาน ศีล ภาวนานี่เป๋นหลักใหญ่เน่อญาติโยม เป๋นจาใดเฮาจะต้องหื้อตาน ทานะแปลว่าก๋านหื้อก๋านให้ ก๋านหื้อตานเนี่ย ทานะแปลว่าก๋านหื้อก๋านให้ ก๋านหื้อตานนั้น เปื้อจะตัดกิเลสตั๋วนึ่งตี้มีอยู่ในจิตในใจ๋เฮา กิเลสตั๋วนี้เปิ้นฮ้องตั๋วมัจฉริยะ ตั๋วตระหนี่ ตั๋วขี้เหนียวเนี่ยญาติโยมนะ ตั๋วตระหนี่ ตั๋วขี้เหนียว อยู่ในจิตในใจ๋เฮามันหนัก มันหนักกว่าตั๋วตี้เฮาได้หื้อตาน เพราะว่าจิตใจ๋เฮามันฮับเอาอย่างเดียว จะกิ๋นกั๋วกั๋วผลาญ จะตานก็กั๋วเสี้ยง เนี่ยมันหนัก เนี่ยฮับอย่างเดียวนี่มันหนัก เฮาจะต้องผ่อน จะต้องคลาย จะต้องเฉลี่ยเจือจานความสุขหื้อแก่บุคคลอื่นด้วยก๋านหื้อตาน น้ำตี้ไหล คือน้ำตี้ใสสะอาด น้ำตี้บ่ไหลก็คือน้ำในบวก ในตรม ในตุ่ม ในหม้อ ในไห ญาติโยม เมื่อก่อนสมัยบ้านเมืองบ่เจริญ เฮาเข้าแพะเข้าป่า ไปหาหลัวหาฟืน หาเห็ดหาหอน ตวยน้ำฮ่องน้ำห้วยขึ้นไป น้ำบ่จ๋ำเป๋นจะต้องเอาลูกบ้านลูกจองไปตวยอะนะ เฮาก็ไปว็อก เอามือไปว็อกทำแป๋งควักไปตักกิ๋นน้ำห้วย สะอาดจืดสนิทดีญาติโยม กิ๋นแล้วก็บ่มีโรคมีภัย น้ำนี่คือน้ำไหล น้ำไหลคือน้ำตี้ใสสะอาด ตรงกั๋นข้ามน้ำตี้มันบ่ไหล อยู่ในบวก ในตรม ในตุ่ม ในหม้อ ในไหนี่ญาติโยม มันมีแต่สิ่งตะกอนนอนข้น สิ่งสกปรก เชื้อโรค ยั้วเยียะไปหมด มีตะกอน บางทีเฮาก็ลองเอาแก้วไปตักมาสักแก้วนะญาติโยมเน่อ เฮาก็นึกว่ามันใสละ มันมีอะหยังปะปนอยู่ในน้ำใสนั้น ถ้าเอากล้องขยาย เอากล้องขยายมาดูส่องดู โอ้ มันมีแต่ตะกอนนอนข้นยั้วเยียะไปหมด เพราะฉะนั้นน้ำตี้ใสเนี่ยญาติโยมยังบ่ไว้วางใจ๋เตื้อ พระพุทธเจ้าบัญญัติหื้อแก่พระสงฆ์ผู้ตี้จะบวชนั้นเป๋นอัฐบริขารอย่างนึ่งคือเครื่องกรองน้ำ เครื่องกรองน้ำนี้มีมาในสมัยครั้งพุทธกาลแล้ว เครื่องกรองน้ำตี้เป๋นอัฐบริขารของตุ๊เจ้านั้น มันเป๋นลักษณะอย่างกลมเนี่ย อย่างกลมม็อกเนี่ยญาติโยมเน่อ ตังลุ่มเปิ้นโล่งหมด ตังลุ่มตังโล่งหมด แต่เปิ้นเอาผ้าหุ้มไว้ตังลุ่ม ตังบนก็มีช่อง มีฮูขึ้นมาตังบน เป๋นกั๋นขึ้นมาตังบน เมื่อเฮาเอาจุ่มน้ำเนี่ย เอาจุ่มเข้าน้ำแล้วก็มือตึ๊ดตังบนเนี่ย น้ำจะอยู่ตังใน เพราะอากาศมันออกบ่ได้ ก็กรองน้ำ กรองน้ำเอามาดื่ม น้ำบ่มีตั๋วสัตว์ บ่มีสิ่งสกปรก ก็ตุ๊เจ้าบ่มีอาบัติ ตุ๊เจ้าดื่มน้ำตี้มีตั๋วสัตว์ เกิดอาบัติทุกกฎ นี่ญาติโยม เพราะฉะนั้นน้ำในตุ่มในหม้อในไหเนี่ย มันบ่สะอาด จิตใจ๋ของคนเฮาก็เช่นเดียวกั๋น ญาติโยมเน่อ เฮาบ่เฉลี่ยเจือจาน บ่กิ๋น บ่ตาน บ่ไปปบปะคนนั้นคนนี้ บ่สามัคคีกับคนอื่นเขา เนี่ยก็เหมือนกับน้ำตี้มันบ่กว้างบ่ไหล น้ำอยู่ในตุ่มในหม้อในไห เพราะฉะนั้นก๋านหื้อตานเปื้อตัดกิเลสตั๋วเนี้ย ตั๋วมัจฉริยะ ตั๋วตระหนี่ ตั๋วขี้เหนียว ก๋านหื้อตานนั้น ตานแบ่งออกเป๋นสามประก๋าน นึ่ง อามิสตาน คือตานโดยอามิส คือสิ่งของ เป๋นเงิน เป๋นทอง เป๋นดอกไม้ ธูปเตียน คิลานปัจจัย ข้าวน้ำอาหาร นะ ทุกสิ่งทุกอย่าง นี่คือเป๋นอามิสตี้หันกับต๋า สัมผัสได้กับมือ ญาติโยม หน้าเฮาก็ตานต๋ามประเพณีต๋ามหน้า อย่างเมื่อศีลเดือนเป็งเดือนสี่ตี้แล้ว ญาติโยมก็ตานข้าวจี่ ข้าวหลาม ข้าวใหม่ ตานหื้อป้อหื้อแม่ หื้อปี้หื้อน้อง ตานหื้อแก่สรรพสัตว์ตังหลาย สิ่งตี้หันสัมผัสได้ นั่นคืออามิส อามิสคือสิ่งของตี้ได้หื้อตาน นี่เป๋นตานฐานเบื้องต้น ตานประก๋านตี้สองก็ยกขึ้นมาแหมระดับนึ่ง ก็คือหื้อธรรมะเป๋นตาน ก๋านหื้อธรรมะเป๋นตานน่ะ เป๋นตานตี้ประเสริฐกว่าอามิสตานตังหลาย ธรรมะคือสิ่งตี้ถูกต้อง ยกตั๋วอย่างเช่น ญาติโยมหื้อธรรมะเป๋นตาน ในช่วงพรรษา เฮามีก๋านเตสน์ธรรมเมือง เตสน์ธรรมสอน ตี้วัดตี้วา ต้านตังหลายก็ได้ไปเป๋นเจ้าภาพเจ้าศรัทธา ธรรมะผูกนั้นกั๋นนั้น หรือป้อแม่ต๋าย ญาติโหโยติกาต๋ายก็ไปเป๋นเจ้าภาพ ก๋านเตสน์ก๋านธรรม นี่คือธรรมะหื้อแสงสว่างเป๋นตาน เป๋นตานตี้ประเสริฐ ธรรมะประเพณีของตางเหนือเฮาน่ะ จะมีก๋านเตสน์อยู่สองอย่าง คือเตสน์แบบใบลานปื๊นเมือง แล้วก็เตสน์แบบธรรมะบรรยาย เตสน์แบบคัมภีร์ปื๊นเมืองก็ธรรมอย่างตี้เฮาฮู้จักกั๋น มาลัยโผด มหามูลนิพพาน มหาวิบาก นิพพานสูตรเนี่ย เป๋นธรรมอุทิศพ่อง เป๋นธรรมสอนพ่อง อันนี้ก็เป๋นธรรมะตี้เป๋นใบลาน แต่ใบลานบ่าเดี่ยวนี้เปิ้นก็บ่มีละ เปิ้นก็พิมพ์ใส่กระดาษ เป๋นยาวนะ ยาว กระดาษยาว เป๋นพับไปพับมา เป๋นผูกเป๋นกั๋น ญาติโยมก็ไปปู๋จาเอา แล้วก็ได้หื้อธรรมะเป๋นตาน นอกจากนั้นได้นิมนต์ตุ๊เจ้าพระสงฆ์ ได้ไปเตสน์ธรรมะบรรยาย เช่นในงานศพงานซาก คืนสุดท้ายก็มักจะนิมนต์ตุ๊เจ้าพระสงฆ์ ไปเตสน์หื้อแก่ศรัทธาญาติโยมแขกท่านผู้มีเกียรติญาติปี้น้อง ได้ยินได้ฟัง ได้ไปสรรเสริญคุณงามความดีของผู้ต๋าย ได้กระทำบุญสุนตานอุทิศหื้อแก่ผู้ต๋าย โดยหื้อธรรมะเป๋นตาน เป๋นเจ้าภาพเจ้ากั๋นอย่างนี้ อันนี้ก็ได้ว่าชื่อว่าเป๋นหื้อธรรมะเป๋นตาน เป๋นตานตี้ประเสริฐ นอกจากนั้นญาติโยมได้จ๋ำข้ออรรถข้อธรรม ได้จ๋ำหลักธรรมกำสอน ไปตี๋ไปเตื๋อนไปบอกไปอู้หื้อลูกหื้อหลานได้ยินได้ฟัง ท่านก็ได้หื้อธรรมะเป๋นตาน หรือได้จักได้จูงคนเฮามาในตางเส้นตี้ถูกต้อง เจ้นไปทำบุญสุนตาน ไปปฏิบัติธรรม ไปฟังธรรมะ ไปฟังสิ่งตี้เป๋นประโยชน์ ท่านตังหลายก็ได้จักจูงเปิ้นไปสวรรค์ ก็ได้หื้อธรรมะเป๋นตานเช่นเดียวกั๋น เป๋นตานกว่า เป๋นตานตี้ประเสริฐกว่าอามิสตานขึ้นมาแหมจั๊นนึ่ง หรือท่านได้พิมพ์หนังสือหนังหาแจกจ่าย หื้อคนได้อ่านได้ทำวัตรสวดมนต์ ท่านตังหลายก็ได้สืบสานหื้อธรรมะเป๋นตาน เป๋นตานอันประเสริฐเช่นเดียวกั๋น นี่คือธรรมตาน ตานประก๋านตี้สามคืออภัยตาน ก๋านอภัยตานนี่ญาติโยม เฮาบ่ได้ล่ำตี้จะได้ทำตานส่วนนี้ คือก๋านอภัยหื้อแก่สรรพสัตว์ตังหลาย อภัยหื้อแก่คนตี้ได้ผิดข้องหมองใจ๋ บ่ถูกหูบ่ถูกต๋า ได้กล่าวว่าร้ายซึ่งกั๋นและกั๋น เฮาก็ต้องอภัย ถ้าคนใดอภัยได้เนี่ย ญาติโยม อิ่มเอิบเบิกบานก้มหน้ารับต๋า บ่ต่อล้อต่อเถียงได้ คนนั้นเรียกว่ามีธรรมะอภัยตานเกิดขึ้น คนเฮานี่มันเป๋นธรรมดา อยู่ตวยกั๋นเนี่ยย่อมมีความขัดข้องหมองใจ๋กั๋น เจ้นผัวเมียอยู่ตวยกั๋น ลิ้นกับฟันเนี่ยมันก็กระทบกั๋นเป๋นธรรมดา เป๋นครอบเป๋นครัว เป๋นลูกเป๋นเต้า แต่นักปราชญ์ต้านบอกว่า ถ้าผัวเป๋นไฟ หื้อเมียเป๋นน้ำเน่อ ดับไฟ ถ้าเมียเป๋นไฟ ก็หื้อผัวเป๋นน้ำ ดักเหีย มันก็ป๊นไป ถ้าผัวก็ไฟ เมียก็ไฟ ผัวไฟเมียไฟ ไฟสองก๋อง ไฟบวกไฟเป๋นดับเบิลไฟ และก็ไฟตี้สามเกิดขึ้นละญาติโยม ไฟหยัง ก็ไฟหูไฟต๋านั่นแหละ ลงไม้ลงมือ บุบหูตีต๋ากั๋น หุยกั๋น ฮ้องกั๋น เนี่ยญาติโยม เพราะหยัง เพราะไฟตั๋วเนี้ย คือโกรธะ คือความโกรธ มันมากระทบกั๋น เพราะฉะนั้นหื้อดับเน่อ ญาติโยมเน่อ ถ้าใผโขดใผเคียด อู้บ่ดีมา เฮาก็ดักฟังเหีย บ่ไปต่อล้อต่อเถียง บางทีเฮาก็ยอมก๊าน ยอมแป๊ เปิ้นบอกว่าแพ้เป๋นพระ ชนะเป๋นมาร เฮายอมก๊านยอมแพ้ แต่จิตใจ๋เฮาเป๋นพระนะ ญาติโยม เป๋นพระ พระก็สุดีงามง่าย เป๋นคนดีอะ พระเนี่ยเป๋นคนดี เพราะว่ายอมแพ้ แพ้เป๋นพระ ชนะเป๋นมาร เขาชนะไปก็เป๋นมารน่ะ เฮายอมก๊าน เฮาเป๋นพระ ก้มหน้าหลับต๋าไป ประพฤติปฏิบัติไป เนี่ยญาติโยม หื้ออภัยตาน กำโบราณเปิ้นบอกว่า คนเฮามันเป๋นธรรมดาเหมือนกับถ้วยกับจ๊อน เปิ้นผูกเป๋นปริศนา กำอู้กำจ๋าโบราณว่า ถ้วยและจ๊อนเครื่องครัวสงสาร บ่มีวิญญาณยังรู้ถูกต้อง ฟัดฟาดกั๋นเสียงดังคิงข้องแหง ยังแตกในลั่นจัด จาตี้สุดคนเราปุถุชนแน่ชัด จักบ่ขัดข้องกั๋นฉันใด คนเฮานี่มันเป๋นปุถุชน ปุถุเนี่ยแปลว่าหนา ชนตี้มันเกิดมามันหนา มันหนาด้วยกิเลสน่ะ ญาติโยม ความโลภ ความโกรธ ความหลง เข้าข้างตั๋วเอง เข้าข้างตั๋วเก่า เข้าข้างปี้ เข้าข้างน้อง เนี่ยคือปุถุชน ถ้าบ่หื้อมันเดือดร้อนก็ตั้งจิตขึ้นสูงขึ้นไปเป๋นอริยชน เป๋นชนตี้ประเสริฐ เนี่ยหื้อดับซึ่งกั๋นและกั๋น หื้ออภัยตานและกั๋น โลกเฮาจะเย็นสงบได้ก็อยู่ตี้ก๋านอภัยเน่อ อภัยตาน เนี่ยญาติโยม อันนี้อู้เถิงเรื่องตาน ตานแบ่งออกเป๋นสามประก๋าน คืออามิสตาน ตานด้วยวัตถุสิ่งของ ขึ้นมาแหมจั๊นนึ่งก็ธรรมตาน หื้อธรรมะเป๋นตาน ขึ้นไปแหมจั๊นนึ่งก็คือหื้อมีอภัยตาน อภัยแก่สรรพสัตว์ตังหลาย จะไปบุบมัน จะไปค่ำมัน ญาติโยม เนี่ย แต่ก่อนเฮาใจ๊เอาควายเอาวัว มาไถนา มาไถนาเทียมเกวียน ใส่เกวียนใส่ล้อ เปิ้นไปล้อไปนาอย่างบ่ดี เอาค้อนไปบุบเปิ้นเนาะ เอาค้อนไปบุบไปตี๋เปิ้น สัตว์เดรัจฉาน มันบ่ฮู้กำจ๋ากำปากกำคน บางคนเฮาก็เหี้ยมเกรียมเนี่ยญาติโยม จิตเมตต๋าตี้จะอารีต่อสรรพสัตว์ตังหลายบ่มีละ แล้วก็สัตว์ตังหลายเนี่ยมันก็อาฆาตไว้เนี่ย อาฆาต ต๋ามันขวาง ญาติโยม ไปบุบไปตี๋มัน ต๋ามันขวาง เพราะฉะนั้นมันก็เป๋นกรรมเป๋นเวรมาเต้ามาตัน เมื่อเฮายังมีชีวิตอยู่ สุดท้ายเมื่อบารมีบุญใก้หมดเนี่ย สัตว์ตังหลายนี่ก็มาเป๋นเจ้ากรรมนายเวรเฮาอะนะ เป๋นเจ้ากรรมนายเวรมาเต้ามาตัน เจ็บนั่นปวดนี่ เสียแข้งเสียขา เสียองคลักษณะ เพราะเป๋นกรรม เป๋นบุพกรรมตี้ได้ทำกับสัตว์ตังหลาย สัตว์ตังหลายนี่เป๋นต้น เดี๋ยวญาติโยมเน่อ จะไปผูกเวรผูกกรรม นี่ก็คือเรื่องอภัยซึ่งกั๋นและกั๋น นี่เป๋นตาน เรียกว่าอภัยตาน จากตานฐานเบื้องต้นในก๋านประพฤติปฏิบัติเฮาขึ้นไปแหมจั๊นนึ่งเน่อ เป๋นกิริยาของก๋านทำบุญก็คือก๋านฮักษาตั๋วเอง ฮักษาตั๋วเก่าก็คือก๋านฮักษาศีลนั่นเองญาติโยม ฆราวาสจาวบ้านเฮาบ่ต้องเอาหยังนักอะ เพียงแต่ศีลห้านี่ก็ปอละ เปิ้นก็ประกาศทั่วบ้านทั่วเมือง หื้อทุกคนทุกท่าน จะอยู่สงบเย็นได้ก็ต้องอาศัยศีลธรรม ศีลห้าเนี่ย หื้อฮักษาเป๋นอาจีนและประจ๋ำ ศีลห้าก็คือหลักธรรมตี้จะต้องนำมาประพฤติปฏิบัติมีห้าประก๋าน นึ่ง คือเว้นจากก๋านฆ่าสัตว์ สอง เว้นจากก๋านลักทรัพย์ กึ๊ดโลภ กึ๊ดอำ กึ๊ดขโมยของคนอื่น หยิบฉวยของคนอื่นเขา สาม ห้ามประพฤติผิดในก๋ามตี้ฮักตี้ชอบใจ๋ของคนตี้มีเจ้าของเป๋นผัวเป๋นเมีย สี่ พึงเว้นจากก๋านพูดเท็จ พูดตี้บ่เป๋นสัปปะรวาจ๋า กำจุกำร่าย พึงเว้น ฮักษาศีลห้า ศีลข้อตี้ห้า พึงเว้นจากก๋านดื่มสุราและเมรัย อันเป๋นเครื่องดองของเมา อันเป๋นตี้ตั้งแห่งความประมาท เฮาฮักษาศีลห้า อยู่ในต๋นในตั๋วเฮา บ่ปิ้วบ่แมง บ่หื้อมันขาดตกบกพร่องตังห้าประก๋านเนี่ย คนนั้นจะมีความสุข ครอบครัวก็มีความสุข ผัวเมียอยู่ตวยกั๋น มีทิฐิ มีความเห็นกั๋นอยู่อย่างถูกต้อง ผัวมีศีล เมียมีธรรม ผัวมีศีล เมียมีศีล อยู่ตวยกั๋นเนี่ย เรียกว่าทิฐิ สัมมาทิฏฐิอยู่ตวยกั๋นเนี่ย เปิ้นว่ามีความสุข มีความสุข เพราะได้เห็นความพร้อมกั๋น ตุ๊เจ้าก็ปั๋นศีลหื้อแก่ศรัทธาญาติโยมว่า สีเลนะสุขติงยันติ ผู้ตี้จะเถิงความสุขได้ ตังก๋ายตังใจ๋ก็เพราะศีล สีเลนะโภคสัมปทา ผู้ตี้จะมีโภคทรัพย์สมบัติได้ก็เพราะศีล สีเลนะนิพพุติงยันติ ผู้ตี้จะเถิงนิพพิทาคือความสงบเย็น เถิงนิพพาน ก็เพราะศีลเนี่ย เนี่ย ญาติโยม ศีลนี่เป๋นสิ่งสำคัญ ศีลแปลว่าปกติ ปกติก๋าย ปกติวาจ๋า เมื่อศีลเฮาดี ศีลเฮาพร้อมแล้ว บุญตั๋วนึ่งก็จะเกิดขึ้น ก๋านตี้เฮาและท่านตังหลายได้ฮักษาศีล จากศีลขึ้นไปแหมจั๊นนึ่งก็คือภาวนา ภาวนาใหม่ บุญสำเร็จด้วยก๋านเจริญสมาธิภาวนา ภาวนานี่เป๋นบุญสูงสุดเน่อญาติโยม ถ้าเฮาได้ประพฤติปฏิบัติ ดูจิตดูใจ๋ เจริญสมาธิภาวนา วิปัสสนากรรมฐานอย่างเป๋นอาจิณประจ๋ำ คนนั้นจะมีความสุข มีบารมี มีบุญเกิดขึ้น ภาวนาก็ทำหื้อเกิดมีขึ้น จากก๋านตี้เฮาได้ตั้งอกตั้งใจ๋ทำ ญาติโยมบ่มีเวลาก่อนจะหลับจะนอน หื้อมีภารกิจส่วนตั๋วตี้จะต้องทำเป๋นอาจิณประจ๋ำ คือไหว้พระนะ ญาติโยมไหว้พระสวดมนต์ แล้วก็นั่งเจริญสมาธิภาวนาหื้อสักหน้อยนึ่ง 3 นาที 5 นาที เฮาก็จะได้บุญได้กุศล ฟอกจิตฟอกใจ๋หื้อเจริญรุ่งเรือง เนี่ย ภาวนาเนี่ยทำหื้อจิตใจ๋เฮาสงบเย็น เยือกเย็น บ่โกรธง่าย บ่มีโมโหโทโสง่าย จะฮู้จักตั๋วเองเข้านักๆ ตั๋วเองนี่เฮาจะฮู้จักตั๋วเก่า เมื่อตั๋วเฮาได้ฮู้จักตั๋วเก่าแล้ว เฮาก็จื้อว่าเฮาจะฮู้แจ้งเห็นจริงในก๋านดำเนิน ในก๋านสร้างความสุขหื้อเกิดชีวิตกับตั๋วเองได้ โดยก๋านสร้างบุญสร้างกุศล บุญตี้จะทำเป๋นบารมีหื้อเกิดขึ้นกับเฮา ดังตี้อาตมาได้สาธยายหื้อต้านตังหลายฟังว่า บุญเกิดจากก๋านให้ทาน บุญเกิดจากก๋านรักษาศีล และก็บุญเกิดจากก๋านเจริญสมาธิภาวนา ทานศีลภาวนาเนี่ยเป๋นหลักใหญ่ของเฮาชาวพุทธเน่อ หื้อทำครบสามประก๋านเนี่ย บุญก็จะเกิดขึ้นกับต๋นกับตั๋วเฮา บุญนี่ต้องรักษาไว้ตลอดเวลา ญาติโยมจะไปหื้อมันพลาดพลั้ง เสื่อมเสียเสียหาย บุญนี่มันหมดได้เสี้ยงได้ ญาติโยม บุญหมดบุญเสี้ยงเนี่ย มันมีเกิดขึ้นกับเฮา กับต้าน กับต๋น กับตั๋ว แม้แต่ว่าในมนุษย์เฮาเนี่ย ก็ยังมีอยู่คนตี้หมดบุญ ขึ้นไปบนสวรรค์จั๊นฟ้า เตวดาก็หมดบุญ ญาติโยม เตวบุตรต๋นนึ่งได้ไปหันเตวดาต๋นนึ่งหมดบุญ บนสวรรค์ฟากฟ้า เตวดาก็จะต้องต๋ายละ หมดบุญละ คือลักษณะของเตวดาต๋นนี้หมดบุญนั้นก็คือ ลักษณะฮ้อนอยู่บ่เป๋นบ่อน ตี้นั่งฮ้อนกระด้างแข็ง ผุดลุกผุดนั่ง ญาติโยม นั่งบ่เป๋นบ่อน อย่างเฮาดูอี่เกสมัยก่อนนั่นแหละ พญาอินทร์ มันจะโปรดหน่อเนื้อกษัตริย์ในโลกมนุษย์ ไปนั่งบัลลังก์ โอ้ วันนี้ตี้นั่งยังฮ้อนเนี่ย โอ้ นั่งบ่ม่วน นั่งฮ้อน ก็แหวกม่านดู โห เป๋นว่าหน่อนั้นถูกค่ำขาราวี จะต้องไปจ้วยมันเนี่ย ตี้นั่งมันฮ้อน ตี้นั่งเตวดาบนสวรรค์จั๊นฟ้าก็ฮ้อน ญาติโยม ผุดลุกผุดนั่ง อยู่บ่เป๋นบ่อน อยู่บ่ม่วน เนี่ย ถือลักษณะตี้นั่งกระด้างแข็งฮ้อน นี่ลักษณะตี้นึ่ง ลักษณะสอง เตวดาหมดบุญก็คือ ผิวพรรณวรรณะอันหม่นอันหมอง อันเศร้าอันหมอง ขรุขระ บ่มีมี่บ่มีมัน เนี่ย เรียกว่าบุญบ่มีละ เฮาไปบอกบุญก็ตึงบ่ฮับ เตวดาหมดบุญ นี่ประก๋านตี้สอง คือ วรรณะผิวพรรณอันหม่นอันหมอง อันเศร้าหมอง ขรุขระไปหมด ประก๋านตี้สาม เสื้อผ้าอาภรณ์ โอ้ หม่นหมองไปหมด บ่มีสีบ่มีสัน นี่ ธงชาติและเพลงชาติไทย เป็นสัญลักษณ์ของความเป็นไทย เราจงร่วมใจยืนตรงเคารพธงชาติ ด้วยความภาคภูมิใจในเอกราช และความเสีย